무대 위에 서 있는 저 그리고 또 해피투게더 공연을 시작해서 벌써 이렇게 그 여정의 끝에 또 와 있는데요. 이 모든 게 다 아시죠? 여러분들이 만들어 주신 거예요. 그렇게 조금 더 제 얘기를 해볼까요? 정말 어렸을 때 저는 그냥 평범한 꼬마 아이고요. 지금보다도 그냥 훨씬 못생긴 귀엽기만 한 어린데도 어려 보였던 그냥 그런 꼬마 아이였어요. 특별하게 잘하는 것도 없었고요. 근데 노래하는 건 참 좋아했었어요. 그냥 어렸을 때부터 그렇게 노래를 하는 게 얼마나 좋았었는지 어른들하고 같이 있는 자리에서도 노래를 안 시켜주면 난리가 났었어요. 어른들 자리에 끼지 말아야 될 꼬마 아이가 신나가지고 막 연습하면서 갔던 기억들도 있고 그렇게 그냥 마냥 노래만 좋아서 조금씩 잘하다가요 어느 날 작은 기회들이 이렇게 생기더라고요. 그러면서 꿈을 키워나갔던 것 같아요. 근데 곧바로 그 꿈들이 또 무너졌다가 또 다시 생겼다가 또 다시 무너졌다가 또 다시 생겼었어요. 한 중학교 때부터 그랬던 것 같아요. 마지막 기회가 왔을 때 모든 걸 다 포기하고 있었을 때였거든요. 근데 그때 저를 이렇게 계속 설득해줬던 분이 이제 그런 말을 했었어요. 너무 민망한 얘기긴 한데요. 너는 네가 모르겠지만 너는 네가 원해서가 아니고 많은 사람들을 위해서 꼭 노래를 해야 될 사람이라고 해서 꼭 해야 된다고. 네가 원하고 원하지 않고 너는 노래를 해야 되는 사람인데 이렇게 포기하면 안 된다. 그래서 어떤 말도 흔들리지 않다가요. 그냥 그 말에 굉장히 흔들렸었어요. 이렇게 나를 봐주는 지금은 단 한 사람이 이렇게 나를 봐주겠지만 정말 많은 사람들이 내가 부르는 노래를 너무 좋아하고 행복해하고 그렇게 살아가는 거 정말 멋지겠다. 다시 접었던 꿈을 그래서 다시 키우기 시작했던 것 같아요. 그래서 곧 그 힘든 일들도 다 조금씩 좋아지더라고요. 그래서 그렇게 여러분들 앞에 이제 나타나게 된 거예요. 그게 벌써 15년 전인데요. 생각해보면 15년이라는 시간이 쉽진 않았어요. 그냥 저는 꿈을 잃었으니까 정말 좋았다는 말이 있을 거야 이런 생각을 했었거든요. 근데 너무너무 힘든 일들도 많았어요. 근데 그게 여러분들하고 같다는 생각을 점점 하게 돼요. 그냥 저 역시 되게 나약해요. 이렇게 여러분들 앞에서나 이렇게 정말 손 높이 위로하고 제가 다 같이 일하곤 하고 외치지만 저는 이 무대가 없으면 저 되게 나약해요. 그래서 포기해야 될 때 주저하고 싶을 때 그런 순간들이 너무 많이 찾아오면서 진짜 힘들었었어요. 근데 그때마다 지금 여기 여러분들이 저에게 정말 큰 용기를 주셨고 그리고
그 누구에게도 지지 않을 힘을 주신 것 같아요. 그래서 그 생각 하나로 지금 이렇게 온 것 같아요. 어느 날 그 저 가까운 작곡가 형 한 명이 저한테 그랬었어요. 너 정말 이거보다 좀 과격했지만 야 너는 정말 미친 애 같아 이랬었어요. 그래서 갑자기 작업하다 말고 왜 형? 이랬대. 왜? 이랬대. 야 너는 이렇게 힘든데 지금 이게 즐겁니? 나는 진짜 너가 신기하다 그러더라고. 근데 정말 즐거웠어요. 그냥 그렇게 하고 있어서 살 수 있었거든요. 그런 얘기 들어온 듯이 5년이 이렇게 지나갔던 것 같아요. 그래서 그 어느 때보다도 값진 오늘을 기억하고 싶어요. 왜냐하면 지금까지는 참 너무나 감사드렸지만 오늘 이렇게 또 마지막을 또 함께 해주신 여러분들이 뭔가 모르게 계속 더 제 옆에 계셔주실 것 같아서 네. 너무너무 힘이 나고요. 그리고 여러분들 곁에는 여러분들이 원하신다면 전 늘 함께 할 거예요. 제가 글쎄 언제까지 허락할지 모르겠지만 이 그리고 그리운이라는 노래의 가사 끝에도 이런 가사가 있어요. 이제 다시는 들을 수 없는 언젠가 다시 들을 수 없는 시간이 올 거예요. 그쵸? 근데 너무나도 다행인 건 우리는 이렇게 함께 이 한 시대를 살아가고 있고 또 저는 이렇게 바라봐주는 여러분들이 있어서 행복하고 또 제가 부르는 노래들을 또 이렇게 여러분들은 힘이 나나요? 행복해 해주셔서 앞으로 한참 전에 다짐했던 거지만 앞으로 어떤 일이 있어도 사실 이제는 그렇게 두렵지 않아요. 흔들릴 때는 있겠지만 근데 결국은 여러분들 손잡고 걸어가고 있을 제 모습이 보여요. 그렇기 때문에 2015년도 더 좋은 노래들 또 여러분들 손잡고 걸어갈 수 있는 그런 모습들 또 많이 만들어서 많은 추억 만들 수 있는 2015년 우리 함께 보내요.